హాయ్ ఫ్రెండ్స్, ఈరోజు మనం 5245 అమ్మకానికి తెచ్చాము. ఈ బండి వచ్చేసి పూర్తిగా మెట్టబండి. ఇది గుంటూరు జిల్లా పొన్నూరు దగ్గరలో ఉంది. దీని ఓనర్ గారి పేరు వచ్చి సజ్జా రామకృష్ణ గారండి. ఇది కేవలం 2000 గంటలు మాత్రమే తిరిగింది. బండి అంతా ఫుల్ కండిషన్లో ఉంది. టైర్లు కానీ ఇంజిన్ కానీ అంతా బాగుంది. జనరల్గా 2015 బండి అయితే చాలా ఎక్కువ తిరిగి ఉండాలి ఈ పాటికి. కానీ వాళ్ళు సొంత వ్యవసాయానికి వాడారు కాబట్టి బయట బాడుగులకు వెళ్ళలేదు. ఈ బండి కేవలం సొంత సేద్యానికి మాత్రమే వాడారు. సో ఈ బండి యొక్క ధర వచ్చేసి ఓనర్ గారు 3,70,000 చెప్తున్నారండి. మీరు ఫోన్ నెంబర్ కింద ఇవ్వబడింది. ఓనర్ గారికి ఫోన్ చేసి పూర్తి వివరాలు కొనుక్కున్న తర్వాత మాత్రమే, బండి చూసుకున్న తర్వాత, మీ మెకానిక్కి చూపించుకున్న తర్వాత మాత్రమే పేమెంట్ చేసి తీసుకోండి. బండి అయితే సూపర్ కండిషన్ అండి. పెయింట్ కానీ, బాడీ పెయింట్ కానీ, ఇంజన్ కానీ అంతా సూపర్ క్వాలిటీ.